আসসালামু আলাইকুম, নমস্কার এবং সত শ্রী আকাল আমার আদরের ভাই বন্ধু আর সোনার বুইন অকল, আপনারা দেখরা ফানি শিলচরি আর আমি অইলাম রনি। আজকু আপনারার লাগি লইয়া আইমু বিশ্বর দুনিয়ার আটওয়া অজুবা, মানে 8 নম্বর অজুবা। আপনারা সাতটা অজুবা আমরার অল ওভার পৃথিবীত আছে, কিন্তু 8 নম্বর অজুবা আপনারা কেউ দেখছইন না। আজকে আপনারার সম্মুখে ফানি শিলচরিত দেখবায় 8 নম্বর অজুবা। এমন কিতা এই অজুবা, এমন কি জিনিস এই অজুবা, আপনারা দেখবা। আমরার তো তাজমহল, শাহজাহাঁ নে মুমতাজ কে লিয়ে জো বানায়া থা তাজমহল, আপনারা জানইন, এই সাতওয়া অজুবার মধ্যে প্রত্যেক বছর আমরার তাজমহলে ফার্স্ট প্রাইজ মারি আনে, কিন্তু দুনিয়ার মধ্যে 8 নম্বর অজুবারে আপনারা দেখাইবার লাগি পয়লাউ শুরু করি দেই শিরোনাম। তে পয়লা নম্বর আপনারা ভিডিও দেখাইয়ার, আপনারা জাস্টিফাই করবা, আপনারা চেক করবা যেন 8 নম্বর অজুবা কুনটা। তে পয়লা ভিডিও চালু করা যাও। ও ভাই আস না রে উদলা, তোরে দেখতে বড় বালা, কেনে তুন হিটা, কেনে তুন মরা, কেনে তুন হিটা, কেনে তুন না, না, এগু 8 নম্বর অজুবা কুনু সময় অইতে পারতো না, এগু 8 নম্বর অজুবা কুনু সময় অইতে পারতো না। এগু হিটে মরা বেটা, তার বউয়ে তারে জোর জবরদস্তি নাচাইতে চার, পিছে দিয়া না, এগু উগি উগি মারের তে, এগু 8 নম্বর অজুবা না ভাই, ইতা 8 নম্বর অজুবা না। নেক্সট ভিডিও চালু কিয়া যায়। আরে সোনার চান, বিয়া অইবো তো, নেনাও অইবো তো, কান্দিতে লাগে নি? না, না বন্ধু, ইটাও 8 নম্বর অজুবা না, কিন্তু এগু মানে বিয়ার মধ্যে কইনায় কান্দের, বাপে ওলা মাথাত না, কে আত ধরিয়া বই রইছে, আর জামাইয়ে মুস্কি কিল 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 দেখাইয়া হাসের তে, এগু 8 নম্বর অজুবা অইতে পারে না। আরেকটা আপনারার পোস্টার দেখাইয়ার, গ্যাস সিলিন্ডারর সরকারে 200 টেকা কমাইলিছে। Yes, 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 200 টেকা। বন্ধুরা, এখন আর গ্যাস সিলিন্ডার আপনারা সাবসিডি পাইবায় ইলা না, ডাইরেক্ট 200 টেকা কমাই গেছে। কিন্তু এগু 8 নম্বর অজুবা নি? ইটাও 8 নম্বর অজুবা না। তাই আমি সর্বপ্রথমে সরকাররে ধন্যবাদ জানাই, কিন্তু 200 টেকা কমাইয়া লাভ অইতো না, আরো থুড়া কমাও। জিনিসপত্রর দাম যে বাড়িছে, বুঝছইন না নি? আমাদের আসামের মামা আর সেন্ট্রালের আমাদের সরকাররে আমি অনুরোধ জানাইয়ার, ইতা 200 টেকা কমাইলে অইতো না। মানুষে উন্দাল উন্দাল করিয়া আর জঙ্গলো গিয়া লাকড়ি চাকড়ি আনাত তুকাইয়া আর গ্যাস সিলিন্ডার ত্যাগ দিলে ইতা করি 200 টেকা কমাইলে অইবে না, আরো 400-500 টেকা কমাইতে লাভ অইবো। তে বন্ধুরা, আমি তিন চাইরটা জিনিস দেখাইছি, কিন্তু ইতা কুনুটাও 8 নম্বর অজুবা না। 8 নম্বর অজুবা অইলো গো এইটা, দেখতে পারছো? আমি থুড়া ব্লার করি দেখাইয়ার, এক নেনার দুই লিং। আপনারা কইবা আমি কিতা মাতিয়ার, ইখান আমার মুখর মাত নাকি? সোশ্যাল মিডিয়ার তুমুল ভাইরাল চলের, আপনারার সামনে হয়তো এই ভিডিও আইতে পারছে। এই নেনাটার দুই লিঙ্গ অইছে গিয়া 8 নম্বর অজুবা। দুনিয়ার উপরে মানুষে এক লিঙ্গর যন্ত্রণায় টানে জারিতে পারে না, কিন্তু এই নেনার অই গেছে দুই লিঙ্গ। আমরা সত্যি কুন যুগো বসবাস করিয়ার, কলির যুগো বসবাস করিয়ার, দুনিয়া শেষ অইবার পথে আই গেছে মনো কয়, যার কারণে ইলান মানে জিনিস আমরা দেখতাম পারিয়ার। এই নেনার যে দুইটা লিঙ্গ, ইটা জন্মগত লিঙ্গ, নেনায় দোন লিঙ্গ দিয়া পেশাব করের। আপনারা দেখতে পাররা আমার ভিডিওর মাধ্যমে দোন লিঙ্গ দিয়া পেশাব করের। তে ইটা অইছে এই পৃথিবীর 8 নম্বর অজুবা। কিন্তু এই অজুবায় আমরারে কিতা শিখ দেওয়ার, এই অজুবায় আমরারে কুন রাস্তাত নিবার লাগি শিখটা দের, আপনারা হয়তো অনেকে ইটা ভিডিও দেখিয়া হাসিবা, টিটকারি করবা, কিন্তু এই ভিডিওর পিছনে আপনারা উপরআলার, আল্লাহ তাআলার, ভগবানের, ঈশ্বরের কারনামাটা, ঈশ্বরের বার্তাটা আপনারা পড়ার থুড়া চেষ্টা করবা। কারণ এই যে দুনিয়ার মধ্যে, এই দুনিয়াটা অইলো গি আখেরি জমানা, ইটা শেষ অইতে আর বেশি দিন নাই মনে অয়, করিব আইয়ার। এর লাগিয়া ইলা অনেক অনেক আমরা নায়াব জিনিস, অনেক অনেক যেটা কল্পনার বাইরে, এগুলো আমরা দেখতাম পারিয়ার। যার কারণে আমরা প্রত্যেক মানুষর ভিতরে যদি ঈশ্বরর প্রতি, ভগবানর প্রতি, আল্লাহ রব্বুল আলামিনর প্রতি যদি সৎ নিষ্ঠাবানে আমরা নমাজ, আমরা পূজা পাঠ করি না, তাইলে আমরারে শয়তানে আকর্ষণ করবো আর শয়তানিত মনোযোগ দেওয়াইবার লাগি মানে আমরা জাপিয়া পড়ি যিমু। তাই ইটা অইলো গি একটা কিয়ামতর আলামত আমি কইমু, যেটা ইটা দুই লিঙ্গ দেখি আপনারা হাসিবা না, যেন এই নেনায় কুনু একটা বার্তা হয়তো আমরার লাগি লইয়া আইতে পারছে। তাই মানবতা দেখাউক্কা, মনুষ্যত্ব দেখাউক্কা, মনুষ্যত্বর উপরে কুনু মানুষও অইতে পারে না, আর কর্মর উপরে কুনু ধর্ম অইতে পারে না। আপনারা একে আরেকজনর সাহায্য করার চেষ্টা করউক্কা। রাস্তাত কিরকম চলইন, থুড়া আপনার মন মানসিকতার মধ্যে জোর দিবা, কেউরর বুরাইত থাকিয়া বাঁচিয়া থাকবা, কেউরর নিন্দাত থাকিয়া বাঁচিয়া থাকবা, সৎ রাস্তা বায় চলার চেষ্টা করবা এবং মানুষর সাহায্য করার চেষ্টা করবা। আর আল্লাহ, ঈশ্বর, ভগবানের ইবাদত, পূজা, ইয়া প্রেয়ার মন থাকি করার চেষ্টা করবা। দেখবা এইসব জিনিস থাকি আমরারে বাঁচাইবো, কারণ এই দুনিয়াটা হয়তো আর বেশি দিন টিকিতো না। এবার প্রত্যেক মানুষর ভিতরে যদি সততা না আয়, তাইলে আমরা শয়তানির দিকে আমরা অগ্রসর অইমু, আমরার খুরাফতি দিমাগ অইবো, আমরা একে আরেকজনর প্রতি হিংসা অইবো। তাই আমার ভিডিও বানাইবার উদ্দেশ্যটা ওটা অইলো গিয়া, এই যে নেনাটার দুইটা লিঙ্গ, এই লিঙ্গটা একটা বার্তা হয়তো দুনিয়াবাসীর লাগি লইয়া আইছে, এই বার্তাটা বুঝার চেষ্টা করুক্কা সবে, আর বালা অইবার চেষ্টা করুক্কা সবে। নিন্দা, চুরি, চামারি, ডাকাতি, দুই নম্বরি সব জিনিস থাকি সরিয়া কিভাবে একটা সাধারণ জিন্দেগি জীবনযাপন করা যায়, এটার মধ্যে আপনারা বেশি মনোযোগ দিবা। আর ভিডিওর মধ্যে ভুল অইলে ক্ষমার দৃষ্টিতে দেখবা, আর ওগুতা বেশ বেশ করি শেয়ার করবা। জয় হিন্দ, জয় ভারত, বন্দে মাতরম, ভারত মাতা কি জয়, ইনকিলাব জিন্দাবাদ, সত্যমেব জয়তে। আসসালামু আলাইকুম, নমস্কার, সত শ্রী আকাল, জয় আই অহম, জয় বাঙালি। ইগু আটুয়া অজুবা না রে ভাই, ইগু অইলো গি, বুঝছো নি? মানুষে একগুদি যাইতা পারতা না, তার দুগ্গু। বাঁচিস বাবা, বাঁচিস।